आज हम जानते हैं कि हमारे बच्चे को हम धीरे धीरे खुद ही जहर पिला रहे थे, घर में बैठ के अपने हाथों से पिला रहे थे। जो जान बचाते उन्होंने ही जान ले ली, क्या विश्वास करें। మధ్యప్రదేశ్ చింద్వాడ జిల్లా పరాసియాలో శివానీ ఠాకరే 2 ఏళ్ల కూతురు యోజితాకు జలుబు చేస్తే డాక్టర్ దగ్గుమందు రాసి ఇచ్చారు. కానీ యోజిత చనిపోయింది. తన కూతురు చనిపోయిన విషాదంలో ఉన్న శివానీ ఆవేదన ఇది. ప్రాణాలు కాపాడేవాళ్లే ప్రాణం తీశారు. ఎవరిని నమ్మాలి? మేం పాప జ్వరం తగ్గాలని తీసుకెళ్లాం. వాళ్లు మా బిడ్డనే చంపేశారు. డాక్టర్ చెప్పాడని నేను తనకు 8 ml సిరప్ తాగించాను. ఆ తర్వాత తన కిడ్నీ పనిచేయడం ఆగిపోయింది. తను కోలుకుంటుందిలే అనుకున్నాం. కానీ ఎవరైతే కాపాడతారని అనుకున్నానో వాళ్లే ప్రాణం తీశారు. మధ్యప్రదేశ్ పోలీసులు చెన్నైలో ఉన్న శ్రీసన్ ఫార్మా కంపెనీ యజమాని ఎస్ రంగనాథన్ను అరెస్టు చేశారు. చింద్వాడ పోలీస్ సూపరింటెండెంట్ పాండే ఈ విషయాన్ని చెప్పారు. మధ్యప్రదేశ్ ఆరోగ్య శాఖ మంత్రి రాజేంద్ర శుక్లా పేర్కొన్న వివరాల ప్రకారం చింద్వాడ, బైతూల్, పాండూర్గా జిల్లాల్లో సెప్టెంబర్ 7 నుంచి ఇప్పటి వరకు 20 మంది చిన్నారులు కలుషిత దగ్గుమందు తాగడం వల్ల చనిపోయారు. వారిలో చింద్వాడాలో 17 మంది పిల్లలున్నారు. యోజిత వారిలో ఒకరు. हर एक परिवार बस अपने बच्चों के सिवा और कुछ नहीं चाहता। ప్రతి ఒక్క కుటుంబానికి తమ పిల్లలే అన్ని, వారు తప్ప మరేం అక్కర్లేదు. నా కూతురు ఇప్పుడు లోకంలో లేదు. ఇకపై ఎవరికీ ఇలా జరగకూడదని నేను కోరుకుంటున్నా. పాప చాలా యాక్టివ్గా ఉండేది. రోజంతా ఆడుకుంటూ మాట్లాడుతూ తాత, నాన్న, మమ్మీ అనేది చాలా గుర్తొస్తోంది. मम्मी बहुत याद करते हैं, सॉरी। చాలా కుటుంబాలు సుశాంత్ కుటుంబంలానే విషాదంలో ఉన్నాయి. 4 ఏళ్ల ఉసైద్ చివరి వీడియోను చూస్తూ రోజులు గడుపుతున్నారు అతడి తల్లి అఫ్సానా ఖాన్. తన ఎన్నో కలలు కళ్ళలయ్యాయని ఆమె చెప్పారు. सपने तो बहुत देखे थे हम लोगों ने, हमने सोचा था कि ఎన్నో కలలు కన్నాం. దాదాపు 8 రోజుల ముందు పరాసియా నుంచి ఇందోర్ వెళ్లిపోదాం, అక్కడ మన పిల్లలకు మంచి చదువు చెప్పించాలి అనుకున్నాం. ఇలా జరుగుతుందని అస్సలు ఊహించలేదు. కేవలం 8 రోజుల్లో మొత్తం జీవితం మారిపోయింది. सब कुछ पूरी जिंदगी बदल गई हमारी। ఒక్కొక్కటిగా జరిగిన పిల్లల మరణాలు రాష్ట్రంలో ఆరోగ్య వ్యవస్థపై కూడా ప్రశ్నలు లేవనెత్తాయి. ఈ కేసులో మొదటి మరణం సెప్టెంబర్ 7న సంభవిస్తే అధికారులు సెప్టెంబర్ 23న దీనిపై దర్యాప్తు ప్రారంభించారు. ये जो सिरप बनता था वो तमिलनाडु में ఈ కాఫ్ సిరప్ తమిళనాడులో తయారైంది. మా ప్రభుత్వం తమిళనాడు ప్రభుత్వానికి ఈ సమాచారం ఇవ్వగానే వారు అక్కడ దర్యాప్తు చేశారు. అందులో డైథిలిన్ గ్లైకోల్ కలిపారని తెలిసింది. అది కూడా 48.6% ఉంది. అది సాధారణంగా 0.1% కంటే తక్కువగా ఉండాలి. ఎక్కడో లోపం జరిగింది. 3 డ్రగ్ ఇన్స్పెక్టర్లు సస్పెండ్ అయ్యారు. డ్రగ్ కంట్రోలర్ను విధుల నుంచి తొలగించాం. ఎక్కడో ఓ దగ్గర ఏదో ఒక లోపం జరిగుండాలి. किसी लेवल पे रह ही गई होगी। ఆ కాఫ్ సిరప్ తాగిన పిల్లలు కిడ్నీ ఫెయిల్ అవ్వడం వల్ల మృతి చెందినట్లు తేలింది. ఈ సిరప్ను తమిళనాడులోని కాంచీపురం జిల్లా శ్రీసన్ ఫార్మాస్యూటికల్ కంపెనీ తయారు చేస్తోంది. ఈ సిరప్ చింద్వాడ, చుట్టుపక్కల పట్టణాల్లో అమ్మకానికి అందుబాటులో ఉంది. తమిళనాడు డ్రగ్ కంట్రోల్ విభాగం రిపోర్టులో ఈ కంపెనీ సిరప్ ఒక బ్యాచ్లో 48.6% డైథిలిన్ గ్లైకాల్ ఉన్నట్టు గుర్తించారు. గతంలో గాంబియా, ఉజ్బెకిస్తాన్, భారత్లో చిన్నారుల మరణాలకు కారణమైన అదే విషపూరిత రసాయనమిది. ఈ రిపోర్టు తర్వాత మధ్యప్రదేశ్ డ్రగ్ కంట్రోల్ విభాగం అక్టోబర్ 4న కాఫ్ సిరప్పై నిషేధం విధించింది. మధ్యప్రదేశ్ ప్రభుత్వం తమిళనాడు శ్రీసన్ ఫార్మాస్యూటికల్ నిర్వాహకులు చింద్వాడాలోని ఒక ప్రభుత్వ వైద్యుడిపై కేసు నమోదు చేసింది. డాక్టర్ను అరెస్టు చేసి జైలుకు పంపించారు. కానీ బాధిత కుటుంబాలు మాత్రం ఈ చర్యలు సరిపోవని అంటున్నారు. हमने यही सोचा था कि अपना सब कुछ भेज देंगे अगर हमारे बच्चे। మా బిడ్డ బతికితే చాలు, అన్నీ అమ్మేద్దామని మేము అనుకున్నాం. మేము ఆటో అమ్మేశాం, మా అత్తవి, నావి, నగలు అమ్మేశాం. అయినా తనను కాపాడుకోలేకపోయాం. మా ఇల్లు బోసిపోయింది. తనకు సంబంధించిన ప్రతిదీ గుర్తుకొస్తోంది. తన మాటలు, తన నవ్వులు. ఎవరైనా ఇక్కడి నుంచి వెళుతుంటే తనతో మాట్లాడకుండా వెళ్లేవారు కాదు. बात की बगैर नहीं जाता था, सब उससे बात करते थे, बहुत मोहब्बती था वो। అయితే తొలుత ఆ మందు మార్కెట్లో అమ్మడానికి సర్టిఫికెట్ ఇచ్చిన వారే మొదటి బాధ్యులని,
ఆ తరువాతే దానిని రాసిన డాక్టర్ది బాధ్యత అని ఇండియన్ మెడికల్ అసోసియేషన్ మాజీ వైస్ ప్రెసిడెంట్ అరవింద్ జైన్ చెప్పారు. It is 100% responsible. దీనికి పూర్తిగా ఈ మందులు మార్కెట్లో అమ్మడానికి లైసెన్స్ ఇచ్చే డ్రగ్ కంట్రోలరే బాధ్యత వహిస్తారు. ఆ మందు తయారు చేసే కంపెనీ డైరెక్టర్లను జైలుకు పంపించాలని ప్రభుత్వం చెప్పింది. ఇప్పుడు దొంగతనం చేశారు. వారిని పట్టుకునే బాధ్యత ఉన్నవారు ఆ దొంగలను పట్టుకున్నారా? उसने चोरी पकड़ी क्या? ఒకవైపు తమ చిన్నారులను కోల్పోయిన కుటుంబాలు ఈ విషాదాన్ని భరించలేకపోతుంటే, మరోవైపు స్థానికుల్లో ఈ ఘటనలు భయాందోళనలు సృష్టిస్తున్నాయి. మేము ఎక్కువగా పిల్లలను ప్రైవేటు ఆసుపత్రుల్లోనే చూపిస్తాం, ఎందుకంటే ప్రభుత్వ ఆసుపత్రుల్లో సౌకర్యాలు లేవు. మేము ఇక్కడకు మొదటిసారి పిల్లలను తీసుకొచ్చాం. అవును, మందులో ఏదైనా కలుపుంటారేమో అని భయం వేస్తోంది. ముక్కు పచ్చలారని చిన్నారులను కోల్పోయిన కుటుంబాలు తమకు న్యాయం జరుగుతుందనే ఆశలో ఉన్నారు. हमारा तो कुछ रहा नहीं, लेकिन जो बच्चे మాకిక ఏమీ మిగల్లేదు. కానీ ఇప్పుడు ఆసుపత్రిలో ఎంతమంది పిల్లలున్నారో వాళ్ళందరికీ మంచి చికిత్స అందాలి. మేం చాలా ప్రయత్నించాం. ఎయిమ్స్లో బెడ్ దొరకలేదు. కనీసం మిగతా పిల్లలకైనా సాయం అందాలి. మిగతా పిల్లలకు న్యాయం చేయాలని కోరుతున్నాను. और जो बाकी जो बच्चे हैं उनको भी इंसाफ मिलना चाहिए.